Hello guys, welcome to my channel. Today we'll be doing a new journey to a new place. You can see the train coming in. तो अभी हम आपको ले चलते हैं आप अपनी नई जर्नी पे. Let's go. ఒకటి రెండు ఏడు మూడు ఐదు సికింద్రాబాద్ నుండి ఉత్తర్కు వెళ్ళవలసిన గరీబ్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ ఒకటవ నెంబర్ ప్లాట్ఫామ్ యాత్రికులు కృపయా ధ్యాన్